الحمد لله والصلاة والسلام على رسول الله. السلام عليكم. އާދެ، ރަޙްމަތާ ފުއްސެވުމާ ބަރަކާތުން ފުރިގެންވާ މާތް މައްސަރު އަޅުގަނޑުމެންނާ މިހާރު މިވަނީ ބައްދަލު ކޮށްފަ. އަލްޙަމްދުލިއްލާހް. މި މާތް މައްސަރުގަ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަންވީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުމަށްޓަކާ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ދުޢާ ކުރަންވީ މި މައްސަރުގަ އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތަކަކީ އަދި އަޅުކަންތަކަކީ ޤަބޫލުވެވިގެންވާ އަޅުކަންތަކެއް ކަމުގަ ލެއްވުން އެދި، އަދި ހެޔޮ ޢަމަލުތައް ކުރުމަތީގަ ސާބިތުކޮށްދެއްވުން އެދި އަޅުގަނޑުމެން ގިނަ ގިނައިން އެކަލާނގެ ޙަޟްރަތުގަ ދުޢާ ކުރަން ޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ގިނައިން ކިޔުއްވި ދުޢާއެއްވޭ، اللهم يا مقلب القلوب ثبت قلبي على دينك. އޭ ހިތްތައް ފޮރޮޅުއްވަވާ އިލާހޭ، މިއަޅާގެ ހިތް ތިބަ އިލާހުގެ ދީންމަތީގަ ސާބިތުކޮށްދެއްވާނދޭ.